มาเด้อจ้า มากินบักส้มโอน้อยเมืองฝรั่งค่ะ บักส้มโอน้อยของอเมริกาจ้า มากินนำกันจ้า ลักษณะมันก็อยากคือบักส้มโอบ้านเฮาจ้า แต่ว่าหน่วยมันน้อยก่อน แล้วก็มันสิส้มอมเปรี้ยวอมหวานจ้า กินกับแจ่วแซ่บปานหยังจ้า สวัสดีค่ะ พ่อแม่พี่น้องสุผู้สุคนค่ะ มาอีกแล้วค่ะ ยายคิมไทยอุบลคนมักกิน USA มาพ้อกันมื้อนี้ ยายคิมมีผลไม้จ้า เป็นบักส้มโอน้อยของฝรั่งเนาะ เขาเอิ้นว่าบักเกรปฟรุตว่าซั่น มากินนำกันเด้อจ้าเด้อ พ่อแม่พี่น้องสุผู้สุคน กินอาหารหนักมาหลายมื้อละ มาลองกินอาหารที่มีกากใยเบิ่ง แล้วก็เตรียมแล่น มาเด้อจ้า มากินนำกันจ้า Hello everyone, welcome to my channel again, ไทยอุบลคนมักกิน USA. Today I have grapefruit with salt dip, salt, red pepper and sugar mix to eat with it. Please join me. Thank you very much. มาเด้อจ้าเด้อ พ่อแม่พี่น้อง บ่เป็นการเสียเวลา มากินนำกันจ้า แซ่บๆ จ้า Let's eat. จิ้มแจ่วแล้วจ้ะ Sweet and sour at the same time. So ส้มๆ หวานๆ จ้ะ พ่อแม่พี่น้อง จักหน่อยกินหลายๆ แล้วเตรียมแล่น ข้อดีของมันคือว่ามันมีกากใยหลาย แล้วก็มันซ่อยให้เฮาบ่หิวข้าว แต่ว่าก็เป็นความเชื่อส่วนบุคคลนะคะเด้อ บ่ต้องไปเฮ็ดตาม จักหน่อยผู้บ่แข็งแรงมันสิเสียต่อสุขภาพจ้า อันนี้ยายคิมมักกินส้ม ยายคิมบ่มักกินของหวาน ยายก็หากินตำบักหุ่ง หากินบักไม้ส้มๆ ไปซั่นละจ้า Oh yeah. Dip with sauce. แซ่บจ้ะ ส้มๆ หวานๆ ส้มนำ กินต่อจ้า ตอนใหญ่ๆ จิ้มแจ่วละ ส้ม ส้มๆ หวานๆ แต่ว่าส้มนำจ้า ยายตัดสี่หน่วยเคิ่ง ยายว่ามันก็หลายเติบแล้วละ พอละ รสชาติมันก็คือบักส้มโอบ้านเฮาล่ะจ้ะ แต่ว่ามันส้มกว่า อีกคำหนึ่งจ้ะ This peach is sour. ผู้ใดมักกินส้มนี่สิมักอยู่จ้ะ ยายนี่มัก แซ่บ อันนี้ส้มขนาดเลย This peach is super sour. Ooh. Oh no. แซ่บจ้ะ ส้มดีขนาดเลย Dip with sauce. หน้าร้อนกินดีขนาดจ้ะ ส้มๆ ส้มดีค่ะ ตอนหนึ่งพอละจ้ะ Last one. Very good. ขอบคุณหลายๆ ค่ะ พ่อแม่พี่น้องสู่ผู้สู่คนค่ะ ที่ติดตามรับฟังรับชมมาโดยตลอดค่ะ มื้อนี้ยายคิมสิขอลาไปก่อน จั่งใดก็นอนหลับฝันดีเนาะค่ะเนาะ สู่ผู้สู่คนค่ะ อย่าลืมเด้อค่ะเด้อ อย่าลืมกดไลค์ กดแชร์ กด Subscribe ให้ยายคิมนำแน่ค่ะ เป็นกำลังใจให้กัน ขอบคุณพ่อแม่พี่น้องทั้งในประเทศและก็ต่างประเทศค่ะ พ้อกันใหม่โอกาสหน้า สวัสดีค่ะ Thank you very much for watching from ไทยอุบลคนมักกิน USA, Thai people who loves to eat. See you again next time. Goodbye.